So hello, hi friends, welcome back to my YouTube channel name is Kasim, the AP42 rider. So friends, ఇవాళ vlog వచ్చి మనం చేస్తుంది SJ Scam J6 unboxing. చలో let's start the video. చూడండి SJ Scam J6 లెజెండ్. అయితే ఇందులో మనకి ఇచ్చారు ఆప్షన్స్ యాక్షన్ కెమెరా 2.0 టచ్ స్క్రీన్. ఓకే, మళ్ళీ ఇక్కడ వచ్చేసి 30 మీటర్ వాటర్ రెసిస్టెంట్. మళ్ళీ చూడండి ఇక్కడ 2 స్క్రీన్ ఫ్రంట్ అండ్ బ్యాక్. ఇక్కడ వచ్చేసి ఇచ్చాడు 20 FPS 4K రేస్ క్యామ్ హై డెసెక్షన్. చూసారా, ఎస్జే స్కామ్ ఇస్ నైస్ బ్రాండ్. అంటే ఇది చాలా మంచి బ్రాండు. అయితే ఎవరైతే స్టార్టర్స్ ఉన్నారో వాళ్ళకైతే ఇది చాలా బాగుంటుంది స్టార్టర్స్కి. అయితే ఇప్పుడు నాకు చాలామంది అడిగారు నన్ను ఏంటంటే సో అన్న ఇది ఇప్పుడు నేను స్టార్ట్ చేయాలంటే ఎలా అన్న, నేను డబ్బులు ఎక్కువ ఖర్చు పెట్టని అవసరం లేదా అంటే నేను చెప్పే వాళ్ళకి, బ్రో ఇదంతా అవసరం, దిస్ ఈజ్ ద బెస్ట్ అండ్ గుడ్ క్వాలిటీ అండ్ హై 180p ఇస్తుంది క్లారిటీ. ఇది వచ్చేసి మనకు అన్నది 9.12K అంటే 9120 రూపీస్ అన్నది, జస్ట్ చీప్. అయితే చలో మనం దీన్ని ఇప్పుడు ఓపెన్ చేద్దాం. సరే రండి, ఇప్పుడు నేను ఓపెన్ చేసి మీకు మొత్తం చూపిస్తాను. ఓపెన్ చేసిన ఇప్పుడైతే మనకి ఇందులో వచ్చేసి కెమెరా ఇచ్చారు. చూడండి, కెమెరా ఇచ్చారు. ఇది వచ్చేసి ఇన్వాయిస్ బిల్ ఇచ్చి పంపించారు వాళ్ళే కంపెనీ నుంచి. చూపిస్తాను మీకు ఓపెన్ చేసి చూడండి. ఇందులో ఏం రాసిరంటే ఇది మన అడ్రస్ ఇచ్చారు, షిప్పింగ్ అడ్రస్, ఇన్వాయిస్ బిల్ నెంబర్ ఇచ్చారు. ద యాక్చువల్ ప్రైస్ ఈజ్ సీ హియర్. చూశారు కదా, ఇది వచ్చి పక్కన పెడదాం. మనకు వచ్చేసి ఇందులో ఇచ్చారు మౌంట్ కర్వ్ ఫర్ హెల్మెట్ 2 ఇచ్చారు ఇందులో. మళ్ళీ ఇవి ఎక్స్ట్రా ఇచ్చారు విత్ స్టిక్కర్ అటాచ్మెంట్ ఇచ్చారు. ఇది వచ్చేసి ఎస్జే స్కామ్ మౌంట్, యాక్షన్ మౌంట్, మనం బయటకు వెళ్ళినప్పుడు వేసుకోవడానికి. ఇదేమో అటాచ్మెంట్ అడాప్టర్ ఇచ్చిండు. మళ్ళీ ఇవి స్టిక్కర్స్ ఇచ్చిండు హెల్మెట్ మీద మౌంట్ కప్పించుకోవడానికి. ఇవి ఎక్స్ట్రా ఇచ్చాడు. ఇది వచ్చేసి స్క్రీన్ రిప్లేస్మెంట్. ఒకవేళ మన స్క్రీన్ ఇది ఉంది కదా, ఇది ఒకవేళ ఇరిగిపోతే ఇది ఇచ్చారు దానికోసమే. ఇది వచ్చేసి మనము ట్రైపాడ్కు పెట్టుకుంటాం కదా, అప్పుడు కెమెరా కోసం ఇది ఇచ్చారు. ఇది వచ్చేసి అడాప్టరు, చార్జరు, ఇది ఎక్స్ట్రా ఇచ్చారు. ఇది కూడా ఎక్స్ట్రా ఇచ్చిర్రు. ఇవి వచ్చేసి సపోర్టరు, చూడండి. ఇది వచ్చేసి సపోర్ట్ అడాప్టరు. ఇది వచ్చేసి క్లాత్ ఎందుకంటే ఇచ్చింది మనము కెమెరాని క్లీన్ చేసుకోవడానికి. అయితే వీళ్ళు స్టిక్కర్స్ అయితే ఇచ్చారు ఎస్జే స్కామ్ అని. చూడండి, ఎస్జే స్కామ్ ఎంపవర్మెంట్ యువర్ డ్రీమ్స్ స్టిక్కర్లు ఇచ్చారు. ఇది వచ్చేసి బుక్, దాని ఎట్లా ప్రాసెస్ ఉంటుందో ఇగో చూడండి ప్రాసెస్ ఇది. అయితే ఎస్జే స్కామ్ బ్రాండ్ కాబట్టి అన్ని ప్లేస్లలో ఇది దొరుకుతుంది మీకు. బాక్స్ వచ్చేసి చూద్దాము. ఇగో స్కానర్ ఉంది, అంత పడితే మీరు స్కానర్ ఏం చేసుకోవచ్చు. ఇప్పుడు నేను బుక్లో చూసి మీకు చెప్తా ఇది ఎట్లా అంటే ప్రాసెసరు. వైఫై ఉంది, దీనికి వైఫై ఉంది, బ్లూటూత్ కనెక్షన్ ఉంది. చలో దీన్ని ఓపెన్ చేసి చూపిస్తాను మీకు. ఇప్పుడు చూడండి, దీన్ని క్లారిటీగా చూపిస్తాను ఎలా ఓపెన్ చేయాలో. దీన్ని వచ్చేసి ఇలా ఓపెన్ చేయాలి. ఓపెన్ అయింది, ఇప్పుడు ఓపెన్ అయింది ఇది. అదే ఇప్పుడు చూడండి, దీన్ని ఇట్లా తీసా, చూడండి తీసా. ఇదైతే కేస్ నుంచి బయటకు వచ్చేసింది J6. చూడండి, ఇది వచ్చేసి మౌంట్ కెమెరా. ఇదిగో చూడండి, వ్యూ ఆఫ్ కెమెరా బాగుంది కదా. ఇప్పుడు నేను ఆన్ చేసి చూసా. ఇది ఆన్ బటన్, ఇది సెట్టింగ్ బటన్, ఇది స్టార్ట్ బటను. ఇదిగో ఇప్పుడైతే మనదైతే ఆన్ అయితే అయిపోయింది. ఇప్పుడు వచ్చేసి దీంతో కంట్రోల్స్ ఉంటాయి చూడండి. వీడియో ఉంది, వీడియో ల్యాబ్స్ ఉంది, వీడియో ఉంది, స్లో రికార్డ్ ఉంది, స్టిల్ ఉంది, మనకు ఫోటో ల్యాబ్స్ ఉంది, బస్ట్ మోడ్ ఉంది, వీడియో ప్లస్ ఫోటో ఇచ్చాడు, మన కార్ మోడ్ ఇచ్చాడు, అండర్ వాటర్ ఇచ్చిండు. అయితే చూడండి, ఇది ఇప్పుడు నేను చూపిస్తాను, క్లారిటీతో చూపిస్తాను మీకు. చూడండి క్లారిటీ, వీడియో క్లారిటీ ఎలా వస్తుందో. స్టార్ట్ చేయడానికి అంటే మన కాడ మెమరీ కార్డ్ లేదు. సరే అయితే
అయితే వీడియో వచ్చేసి చేయడానికి కారణం ఏంటంటే నేను చేసింది చాలామంది అడిగారు దీన్ని ఎడ్జెస్ క్యామ్ అన్బాక్సింగ్ కోసము. అయితే చేసా. చలో లెట్స్ ఫ్రెండ్స్, మరికొన్ని వీడియోస్తో మళ్ళీ కలుద్దాం.